สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางจ้า มาพบกับแนวทางหุ้นดาวโจนส์จ้า ดาวโจนส์รอบปกติเช้าวันถัดไปคือแนวทางของวันที่ 8 เนาะ วันที่ 8 เดือน 3 2568 จ้ะ มื้อนี้ก็มาพบกับแนวทางของแอดจอยคือเก่าแล้วก็ตามเคย จะสวัสดีทั้ง FC ใหม่ FC เก่าด้วยจ้า สำหรับดาวโจนส์วันที่ 8 นี่ถือว่าเป็นวันสุดท้ายของสัปดาห์นี้เลยเนาะ สำหรับดาวโจนส์ของเฮาเนาะจ้า ก่อนสิไปรับชมแนวทางดาวโจนส์ของวันที่ 18 จะมาเบิ่งผลย้อนหลังกันก่อน จะผลของวันที่ 7 จ้า สำหรับดาวโจนส์ของวันที่ 7 เดือน 3 เลขเด่น 5 และ 6 ผลจ้า 908 ล่าง 51 สำหรับแนวทางของเฮามาตรงๆ จะล่าง 51 เนาะ เน้นๆ เลย มาตรงๆ ตัวเน้นเต็มๆ เด่น 5 รูด 5 มาจ้า บนเข้ามา 80 ผ่านไป สำหรับแนวทางหุ้นดาวโจนส์ของเฮาถือว่าปังเนาะ วันที่ 7 เดือน 3 จะมาตรงๆ เน้นๆ กันเลยทีเดียว ยินดีกับคนที่ตาม ยินดีกับพี่น้อง FC ที่ตามละกันเนาะจ้ะ สำหรับแนวทางดาวโจนส์ของเฮาเนาะ วันที่ 7 นี่ถือว่าเข้าไปหลายดาวเลยเนาะจ้ะ สำหรับเด่น 5 วิ่งรูด 5 เด่น 6 วิ่งรูด 6 เนาะ ถ้าพี่น้อง FC โอ้ ขอโทษขออภัยหลายๆ เด้อจ้ะ ถ้าพี่น้อง FC ท่านใดนำไปเป็นแนวทาง ถือว่าปังๆ กันเลยทีเดียวเนาะจ้ะ สำหรับดาวโจนส์สตาร์จ้ะ ดาวโจนส์สตาร์นี่ถือว่าเข้าไปคู่เด่นเลยเนาะ 5 กับ 6 65 56 จ้า สำหรับดาวโจนส์มิดไนท์เนาะจ้ะ ดาวมิดไนท์นี่คือเข้าไป 815 15 กับเข้า 51 ตัวเน้นเนาะ โอ้โห เป๊ะกันกับหน่วยดาวโจนส์ปกติเลยเนาะจ้ะ ดาวโจนส์เอ็กต้าจ้ะ สามตัวบนเต็มๆ 561 651 เต็มๆ เลยเนาะ สำหรับดาวโจนส์เอ็กต้าจ้ะ สามตัว สำหรับดาวโจนส์ทีวีจ้ะ ดาวโจนส์ทีวีนี่คือ 85 85 58 จ้า สำหรับดาวโจนส์รอบปกติของเฮาคือ เน้นๆ ตรงๆ 51 จ้า โอ้โห ไปได้ทุกดาว ไปได้ทุกแนวเนาะ สำหรับพี่น้อง FC ท่านใดนำไปเป็นแนวทางก็ยินดีด้วยนะจ๊ะ สำหรับวันที่ 8 เดือน 3 มื้อนี้ก็ตามลุ้นกันต่อจ้ะ สำหรับแนวทางดาวโจนส์รอบปกติของเฮานะจ๊ะ ก่อนสิไปรับชมฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้กับแอดจอยด้วยละกันเนาะ คนละไลค์ คนละแชร์ คนละหนึ่งติดตามจ้ะ พี่น้อง FC ท่านใดที่เข้ามารับชมใหม่ๆ จ้ะ ถ้ายังบ่ทันได้ติดตาม ฝากกดติดตาม แล้วก็ฝากกดกระดิ่งไว้ เพื่อสิได้บ่พลาดแนวทางต่อๆ ไปเนาะจ้ะ แนวทางดีๆ มีให้พี่น้อง FC ได้ทุกวันจ้า แนวทางที่แอดจอยลงให้มีหลากหลายแนวทางจ้ะ บ่ว่าสิเป็นหุ้นนิเคอิ หุ้นฮั่งเส็ง หุ้นดาวโจนส์ ฮานอย ลาวพัฒนา แนวทางรัฐบาลไทยก็มีให้เช่นเดียวกันจ้ะ สำหรับดาวโจนส์ของวันที่ 8 มื้อนี้จะเลขเด่นให้ไปที่เด่น โอ้ย เจ็บคอ เด่น 7 กับ 8 จ้ะ 77 และ 88 สายวิ่งสายรูดของเฮา ถ้ามักถ้าชอบนำไปวิ่งไปรูดได้เนาะ ถ้ามักถ้าชอบจ้ะ หรือว่าพี่น้อง FC ท่านใดถ้าบ่มักตัวที่แอดจอยจับคู่ให้ ถ้ามักเลขเด่นก็เอาไปจับคู่ใส่กันกับตัวที่พี่น้อง FC มักหรือว่าชอบก็ได้เช่นเดียวกันเนาะ สำหรับแนวทางหุ้นดาวโจนส์ของเฮามื้อนี้คือได้เด่น 8 ชน ส่วนอีกสูตรคือได้ 2 ชน โอ้โห 2 ก็เด่นอยู่เนาะ แต่ว่าก็เอา 4 7 กับ 8 ละกันเนาะจ้ะ 2 ชน 8 ชน มื้อนี้คือแนวทางสิมาตามสูตรให้หรือบ่ รอลุ้นจ้ะ สำหรับ 8 ก็คือ 77 88 สูตรเดิมที่แอดจอยลงให้ตามปกติเลย แต่ว่าอีกสูตรนี่คือเด่น 2 ชนกันอยู่ 2 สูตร 22 จับคู่จ้า คู่สุดท้าย 72 สำหรับเด่น 8 วิ่งรูด 8 จ้า จับคู่ไปที่ 89 สำหรับเด่น 8 วิ่งรูด 8 ตัวเดิมยังมีอยู่เด้อจ้ะ 80 แต่ว่าบ่ขอจับให้ละกันเนาะ 81 ถ้ามา 80 ตัวเดิม สายวิ่งสายรูดของเฮาถือว่าปังเนาะจ้ะ 83 85 จ้า 80 ตัวเดิมยังมีอยู่ แต่ว่าบ่ได้เอาให้ สำหรับตัวเด่นตัวเน้นจ้า เบิ้ลเลขเด่น 77 88 มื้อนี้ได้ 8 ชน ขอเน้นเบิ้ล 88 ละกันจ้า อีกสูตรนี่คือ 2 ชน เด่น 7 รูด 7 จ้ะ 70 71 82 89 จ้ะ แป๊บหนึ่งเนาะ สำหรับแนวทางหุ้นดาวโจนส์ของเฮารอบปกติวันที่ 8 แนวทางคือตามนี้เลยจ้ะ มักตัวใดชอบตัวใดฝากนำไปพิจารณาเปรียบเทียบกันอีกทีหนึ่งละกันเนาะ เผื่อมีตัวมักตัวชอบปล่อยตาม มันก็ขึ้นอยู่กับความมักความชอบจ้ะ ถ้ามีตัวมักตัวชอบตามได้จ้ะ บ่มีตัวมักตัวชอบ อันนี้ก็คือสามารถปล่อยผ่านได้เนาะจ้ะ แนวทางมีเข้ามีหลุดจ้ะ ขอให้พี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางโชคดีเฮงๆ ปังๆ รวยๆ กันทุกคนทุกท่านจ้ะ สำหรับคลิปนี้สวัสดีจ้า